휴대용 시원함, 어디서나 무소음. 바람 한 점 없는 무더운 여름날 캠핑이나 야외 활동에서 더위가 걱정되셨나요? 이제 독일 기술 휴대용 허리 선풍기가 있답니다. 독일 기술로 만든 이 무소음 서큘레이터는 허리에 착용하기만 하면 쉽게 사용할 수 있고 조용하게 시원함을 줍니다. 캠핑이나 골프, 등산 등 다양한 야외 활동에서 더위를 잊고 편하게 즐기실 수 있어요. 가벼워서 부담 없이 들고 다닐 수 있답니다. 이제 어디서나 시원한 바람을 만끽하세요. 휴대용 무소음 허리거리 선풍기로 야외 활동의 질을 높여보세요.